శ్రీ వెంకటేశ్వర వజ్రకవచం. నారాయణం పరబ్రహ్మ సర్వకారణకారణం ప్రపద్యే వెంకటేశాఖ్యాం తదేవ కవచం మమ. సహస్రశీర్షాం పురుషో వెంకటేశ శిరోవతు ప్రాణేశः ప్రాణనిలయः ప్రాణం రక్షతు మే హరిః. ఆకాశరాట్ సుతానాథాత్మానం మే సదావతు దేవదేవోత్తమः పాయాద్దేహం మే వెంకటేశ్వరः. సర్వత్ర సర్వకార్యేషు మంగాంబాజా నిరీశ్వరः పాలయేన్మామకం కర్మ సాఫల్యం నః ప్రయచ్చతు. యయేతద్వజ్రకవచమభేద్యం వెంకటేశ్వరः సాయం ప్రాతః పఠేన్నిత్యం మృత్యుం తరతి నిర్భయः. శ్రీ వెంకటేశ్వర వజ్రకవచం సంపూర్ణం.